근데 사실 이제 50대 정도까지는 그 신화의 노래를 이제 들으셨으니까 아실 텐데 요즘 10대는 어떤 노래를 듣고 입덕을 하게 된 거예요? 신화의 어떤 면을 보고? 네? 디스가요? 이거 예능만 할 때 갖고 나가세요. 그런 뻘쭘 많잖아요. 네, 좋습니다. 자, 마지막 질문 이제 하나만 더 하도록 하겠습니다. 와우. 힘내주세요. 네. 와우. 자, 그걸 알아야 되니까. 송지원 양입니다. 오빠 뒤. 이게 무슨 소리냐고 보여주세요. 네. 네. 오빠 뒤태. 특히 등이 너무 멋있어요. 뒤태 강상 잠시만 해보고 싶은데 안 될까요? 보이시나요? 야. 버섯. 다시는 이런 사연 보내지 마세요. 야, 다음은 네, 오늘 또 좋은 선물 받아 가시네요. 네, 알겠습니다. 한번 눌러볼게요. 네. 안녕히 계세요, 여러분. 네, 그렇습니다. 이 팬분들과 실시간으로 한번 소통을 해봤는데, 네, 그거 보고 이제. 네, 근데 이걸 저희가 알아야죠. 네네. 저희 코너에 필요한 거. 네, 알겠습니다. 안녕히 계세요, 여러분. 연기를 좀 해줘야 돼요. 자, 이렇게 팬분들과 함께 실시간으로 막 여러분